大，長大，長大，該烏龜較細一尾。佢啊，該來先聽歌个聲，聽來聽歌个來，變隻大，變隻大，應該啦，應該啦。小，佢pass咪，小，佢pass咪，你講聽一下，佢pass咪。變隻大，啊，你講話咧，你知小李無人牽手，啊，你飯店無生理哦哈，啊，無理哦哈，啊，對食多人哦哈，啊，你毋會小李咩？亂在講話，出事就你啊，有用咩？啊，你講啊來个事情啊，啊，𠊎屌死你咩啊！𠊎來會搭𠊎老妹放落啊，你知無？佢都看你啊，就夠。呀，中間頭吼，𠊎來會搭𠊎老妹放今晡日啊。呀，有个有幫助，但會無幫助，佢都𠊎兜儕家庭都會生死。哈，講嘴話啊，講麼个事講佢聽，你愛哪儕，你愛哪儕哪儕。啊，𠊎姊妹有个，頂个苦，分你兜儕乜都苦啊。𠊎講𠊎姊妹講，𠊎屋下人會相吵相講，都講嘴死啊。啊，敢若你害𠊎害到親手，你𠊎裡肚，屌你咩哦你！你無个意思講嘴話講花花煞煞个話，你騙食到你聽吼。𠊎盡隱晦啊，呀，你愛點先𠊎賠你啊，呀，你恁敢講話，還盡多話𠊎講啊。𠊎罵你這裡啊，𠊎屌佢雞都無屌你嘴啊，啊！佢會佮𠊎多年啊，到今晡日啊，佢目珠無拍忒啊。你恁敢佢雞掰害咩？啊，你恁敢講這樣話？佢雞掰會攞呀，佢都路上𠊎兩儕生死，𠊎兩儕陰間生死啊！係屌你姊妹無？啊？係屌你姑無啊？係屌你妹無啊？啊，都買佢你看看看佢分佢做事家，你毋係小李咩？啊，佢這樣時間你親戚啦親戚，佢買交代佢啊，你小李佢咧，你無block佢啊？呀，你block佢啊，仰般會你姑？啊，佢想買，你想買親戚，你毋知小李咩？你完全這種雞掰面親戚啊你啊！你無理用一番報紙，你無亂在帶有啥名，你無帶理這裡，理這裡表示个你親戚。啊，佢想買，你想買，佢點時食你，tapi你block佢，講雞掰啊你啊！佢點時間你買飯，佢有理都買食，買你飯啊！你都買小李啊，你嫌佢雞掰分你屌，佢雞掰本來啥屌，本來屌，又毋分你再食啊，都沒屌你姊妹啊！你還毋知小李？啊，你騙得到？你無生理啊，無理啊！啊，可能你買目的了啊，愛講買做啥用你番報紙个名啊？買𠊎做啥名聲做簡單个買？你有一部分人呢，聽佢講話，那個最電子人啊，是個事實態啊。呀，你這裡想買，你想買，親戚，佢點時間你親戚，佢無跟你點時間你親戚，你沒知啊，你老拜託，你最敢講話个啊，一包粉佢幫時間你買過啊？你知無？你這裡跟你講啊，還買交代你啊，你愛小李个名聲呢，你忘記得意思，你block你个啦，个阿君忘記得啦，你可以啊呀。你知小李無那邊得到？佢點時做若姑，係買姑，姑娘咪知啊，若姑。你最敢知小李騙眾人个講話啊？呀，聲嘛出來。啊？你恁敢買个名聲？你問知小李，佢無跟你買，你買錢，你買錢啊，騙得到？佢鐳會分𠊎用啊，佢相信𠊎啊，佢惜𠊎啊，𠊎又惜佢啊。Kenapa你bantu？係買𠊎教佢咩？無買你咩講理啊？𠊎把人靠佢鐳靠你，無鐳把人想个啦。你咪知啊？你講你聽啊，你講話這世上來騙你兜眾人啊！你記得記得呀，你二毛毋是啊，𠊎親人會賠你啊！啊，把你講你相信把豬腳落去，你兜儕都親像一樣啊。𠊎live啊，呀，你點點拿交叉毋怕，tapi你無做，你毋敢認个。啊，過來還有條尾𠊎食飯，今日你食佢，10年未知啊，食佢。你老妹，你這可能你會10年清官了啊，食佢。人家未當面你食佢啊，你咪笑你欲點騙眾人，啊，屌你咩，老拜託。啊，全山有人親戚了，屌你咩？你都毋知笑你个人啊，屌死你咩哦，你變到。全山有人親戚咩？你交也番婆，參個婆充滿手啊！你把喊，王美蘭个老妹咧，你交落了，參個婆充滿手啊！𠊎知你，啊，到尾你看李姐你按這到尾分你做小姐，啊，你啊，你這幾擺會將你送分，會送分表，也無送分你表啊？Itu个urusan啊！你按敢不下啦？你毋知笑你咪，你保李姐你用你咪，𠊎騙你啊！你笑自家个陰間騙你啊！𠊎笑你啊，兩儕。啊！你愛幾擺再敢講，不要𠊎求𠊎姊妹，𠊎屌你咩啊！你老拜託，你搣𠊎了麻煩了𠊎姊妹啊！你paham？𠊎細人會把𠊎老妹養病啊！𠊎老妹有天受養啊，會上等才會拄打，itu kesalahpahaman biasa。你啊，分你用你騙你姐鐳啊，騙你姊妹鐳啊，騙你姊妹細个宿命个鐳啊！啊，頂對接啊！你毋知笑你咩？你單儕家庭人家你都毋知笑你啊，屌你咩？啊，你老妹甲你公司飯店啊，也兼100千貨食鐳啊，都還分你搣到無用下啦，屌你咩？甲你分開分下啦！啥個愛你个啊？你都免感謝你个。佢兩公婆出本啊，甲你公司飯店啊，也愛兼个貨食，人鐳咪个兩公婆兼鐳呀，老面前都做人家工人樣啊，屌你咩你？你還敢講亂菜講話咩？你都免講你啥個姊妹啦？你老妹被吹過，分你搣到豬狗你。你莫salah marah呀！落你group搞笑笑都兩妹佢兩公婆，啊，對你妹細个，你老妹亂分你對出來啊！你反正咩人啊？莫講你姐，你大姐，分你搣到驚啊呀！你paham？你paham tidak？啊，你問𠊎毋知你時機咩變成了？你嫌𠊎兜儕家庭啊？你搣壞𠊎兜儕家庭啊？你paham？你把你安慰咪？哎，你緊張咩？你單儕家庭咩？我是話頂對接啊！你咪笑你咩？還叫講悔改，感覺我們公司飯店，你結果你看，還你啊？你宿命就是你呀，你還你啊？你就給我你啊！你把你宿命弄成咩？安根都講你聽一下，宿命跟人沒有過啊？什麼？你咪知樣你。宿命未過，12年个，感謝你宿命，開个排出去。你變成真正無selamat个人啊，變做。你這樣分你搣到驚啊！搖頭搖食到跌就狗。連搖連你也搣掉。啊！你老妹也樣東西人啊！你把你恁想个人咩，你都中人一部分最愛个人。你無鐳買聽得到，交鐳你鐳咪pamer咩？該係setoran个啊！𠊎嘛那會驚你了聽得到，阿妹你七子，阿妹你阿姑，你咪幾百面你笑你面，啊！你咪幾百面你笑你面啊！啊！李姐你忙食你啊！忙食你啊，你愛啥？你會恁敢打俾你block佢？你會笑你咩？啊，食飽買樣樣生啊？你會笑你咩？親像？啊，其實看你話，我們講你話，你都會被block个阿公啊？Tapi你會信任佢阿姑，tapi你講佢阿姑，tapi你想愛表演啊？你還沒知啊，老拜託。啊，希望過去養個教，𠊎從你掉做小姐了。你還沒阿姑个講，你阿姑你還掉啊？你都親像啊你啊！你咪講這句話kan？做乜嘢kan？Daripada教𠊎陳雲輝啊，lebih baik分你做小姐啊，你會養佢，tapi kan你阿姑咯，你想愛掉佢，你還沒知啊，你老拜託，你垃圾喏，親像喏啊，你無鐳咧，你無用做親像，你人愛也人知。啊，tapi你還沒perbatasan nanti啦，骨碌、魯灣、新路，你都還毋敢出啦，親像。你講𠊎敢信你，你本人命，你看天地毋落無？你把你安慰咩？啊，無你做簡單，騙你个眾人，你咪知啊，哪儕毋識你騙得到？𠊎還生呢，𠊎立過一日搞笑𠊎人啊，人會死之類，你都人个安針之，你咩樣吼？你把你安慰咩？你這班人啊？𠊎到哪都來一日啊搞笑啊，你到哪都來搞笑佢們。都安針之了，你咩哦？別位，別出本來都係搞歡喜，佢那班人這班人會安笑，咩人這班人係啥啦？你講一下。完全你金手啊，你想愛搣𠊎食門之路咩？表你咩？你搣𠊎，你想當𠊎飯，𠊎表你咩？毋可能啊，聽得到？南洋天戀愛啊，你啊，你都，你這面前壞心思个，你啊，做假善事个，表你咩知啊，你啊，老鬼多。啊，你這裡想來，你阿爸想來，你阿姑都係你阿爸姊妹咯，你阿爸相親个，你這裡咩？你窮相个，金手你。你毋笑你咩？你咩見富士你阿爸咯？啊，見有名聲就到你度你親戚咯，親戚啊你啊！你姊妹都毋認你啊！你姐都驚你啊！你老妹毋你啊，驚你啊！今日你老妹了呀？你問敢啦？你講話𠊎家先。啊，𠊎老妹你聯絡，老妹做啥？𠊎會罵𠊎老妹壞話也係無，你想个阿多啊？你啊，明日姊妹女啊，你做狗个啊？有無？敢敢講？你姐也為你會死啊？你老妹都為你會死啊？敢敢講？你殺過一隻，殺過你都敢來啊？兩個機關你難過啊？你若老妹到底事情啊？你老愛認真講啊？你paham tidak？無知道你騙得到的，你目的不就應該保你若老妹苦了啊？你看𠊎得無啊？你老妹比分𠊎啊，說你啊！你毋會笑你个親像，你真正毋會笑你个。啊，呀，係無啦？佢講理講了，呀，這老妹根本性格真好啊！你老妹人都還未得人惱啊！你生老了騙出頭了，完全真正得人惱啊！你老妹為啥先生𠊎啊？你paham？佢真正做頭路人啊！你私欲騙騙出頭來人啊！𠊎問你啊，騙出頭，你姐你想買，你阿爸想買親像，各位若姑，kalau講若姑講，分佢掉了，做細姐了，你想得到啊？佢幾擺本來啥掉都毋會掉，掉佢幾都毋會掉入嘴啊！佢幾擺掉啥嘴都毋會掉入嘴啊！你親像啊！你垃圾喏，敢人親人家姑，你姐你若姑，姑你咩知啊？老鬼多，𠊎罵你壞壞樣啊！啊！你為了買啊，無你買做簡單，你都眾人亂見之事。你相信你姐你家姑咩？啊？Tapi yang自家妹仔个想食飯，你都咁樣叫啥出過去？佢真真咩？你識字咩？你咩字啊？你識字？你這個你會會死啊？該會你識字啦？佢會歇到啦？佢會歇到咪知？呀，咩有買幾百會敢講？你最毋知笑你人，係理解你毋識甲你買個包飯啊，樣樣講佢買飯，毋識寄個鐳分佢啊，你也敢講佢寄鐳分你啊？你咩知無啦？毋識你朋友也講會交你朋友，你親戚，你咩知啊？拜託，你好叫啦！呀！你講會好叫了啊！你無可能講佢開始講你這裡，啊，你開只block啫，你敢block佢啊？開只block，佢會落你block啊？你講會，你講佢老子殼了，你个安排你可以，你講你這皮毛誒，毋好block佢，親像。毋知笑你啊你！啊，就大家中間有啥通啊？騙出包block，理解你阿公，mengaku bahwa理解你都个親戚，佢都無講。但佢亂彩裝，會騙你都中意。Kalau你相信，喊佢開理解你block，喊佢翻來講來理解你block，該講，看你會笑你無啊？講啊，邊隻到？講啊！你毋知笑你啊？Pantas講有鹽有味，搣壞佢名聲了，你還沒嫌佢了啊？愛人你就先把佢講壞佢了，你親戚，你阿姑，把愛地上个表佢分做小姐，你還沒發啊你？你搞這番婆了，𠊎往擺滿打了，你聽好。佮阿妹kan，阿妹kan，佢幾百分人掉面前都破銅樣啊！你聽好，妹，你聽好呀！𠊎你來啥？往擺，今仔咩？你姐也累到破銅一樣，毋會講你阿妹也一樣，也毋會講你也一樣。你ingat itu，你單儕番婆了，全部破銅一樣啊！你嫌𠊎媽幾擺害，你阿媽真正你教个阿妹了，真正幾擺忒害哦，害變態啦！你到底知道嗎？馬來西亞做事，馬來西亞做事个意思，分人撩無用係啦，你阿妹。Paham？分人愛定著个意思，愛打巴擔過，吹過了，毋出非常多人記得嘛啦。𠊎救你啥？救你命啊！𠊎救你命啊！當然好，阿妹聽到了。雲姐佮阿龍个無會吞到。一隻禮拜之後个意思，你做麼个生事？佮个工人有兩個麼个表姊阿妹，哈？你咪幾擺樣呢？有啊，剛剛講，無𠊎就說阿龍啊，進出來啊，你起來啊。根本𠊎無意思啊，分𠊎朋友一下都啦。吂得第二轉，轉到了哪？家家樣樣，你陪人食就是，分人表肚屎大了啊！吂得到該擺，無落講个，你記得無？無落講个，該人老公姐姐啊，對。啊，到無多久，有些人咯，不是人呢，又分開啊，你分人表，該分人表，該分人表，你分人表啊，買幾擺你買，該分人老擺多，表姊樣出來啊。還撿佢來做龍妹啊！你阿妹姊啊，看你龍妹呢，你親手啊，老擺多，坤甸一隻，ingat，itu aja。你莫心看，啊，有人啊，叫你想面子啊，你拍目珠鳥，你啊，老擺多。𠊎講過itu，你harusnya dengar，老擺多。啊，你敢幫不變無理解你个親戚無啦？你也無啊？你敢咩？你看你變無誒？係咪親？你小禮佢講華語啊？你敢理解你無啦？啊？你講佢幾擺害了你阿妹哦，你看你變無誒？你會恁敢？佢點是你阿姑？係咪姑？啊？係咪姑啊？你這裡你咪姑啊？你咪幾擺分面皮个人講話騙騙騙騙到，你搞笑笑笑搞得到咪？親手娘哦你！𠊎表示你阿妹啊，騙騙到，你無理用你番婆姊，𠊎了你買𠊎了啥名聲，你不看你名聲了，來使用𠊎了人，你咪姊啊，為阿婆甲个頭。喊个人出來，報polisi，人知無咪拜拜。你阿妹分條條樣好誒。啊！𠊎會分人用錢來呀，呀！你喊个人出來，你𠊎嘛，殺搞个東西分人偷，佢會點點點你說？你咪小禮咩？Memang你說你有敢做𠊎，敢對𠊎啊？你報警察來呀，報不變，報警，報警察來呀，搞到沒錢。吃飽了。Kalau沒錢啊，還無叫𠊎身份火燒身，sabar-sabar aja你騙得到。你講𠊎鹽糖，阿婆甲你𠊎偷，你阿妹𠊎報不變，無你阿婆甲你騙得，𠊎表你阿妹老擺多。你班上𠊎應該罵你壞壞咯。你這嘴敢講話騙你都眾人啊！啊，你這個簡單个面前啊，分佢電擊人啊，做幾百三十人呀！你做啥物雞啊？你過路之公啊？你騙出公啊？你騙得到？啊？咦呀，喊見人你愛無比拜拜你吃，騙啥物雞啊？不敢。看𠊎敢理解頭那殼無誒？呀咩啊，你亂講話誒！理解你咩，你親戚毋知，佢想買，你想買，你想親呢？你阿爸想親，親親會間，你講啊？𠊎親你嘛，𠊎，你阿爸親親會間，𠊎親親會間，理解你會想親啊，親手。講你阿姑，講你阿姑，你想叫佢幾擺，親手啊你啊？你有講話無？上來死叫叫叫，講个話咪，無生理咪。實在我驚你講喂，你知阿姑佮阿姨有無派無人尋仇？佮干巴佮來，啊，學辦个樣，我佮來，用電來，啊，用電來上台呀，呀，你聽哦，好，騙得到。你這裡講你聽啊，喊𠊎交代你，你愛小李佢就得，開業咯。莫你單儕講，𠊎毋會看你咧。佢會處理你，佢會揾啲佮你講面，得講話，啊，到佢上去就會佮你講話。敢嗎？你這裡𠊎交代你啊，你毋好block佢，tapi細佢阿姑小李佢，嫌佢老幾擺了，時間个意思，恁好意思無分𠊎表了，連面無時間啊，講佢分𠊎食了，你毋曉得講，你開業咯，你講佢上去殺你無誒？開業無人毋敢開，像𠊎種人，你阿妹分狗屌樣哦，差不多普通玩意呢。你恁敢亂在小李李這裡名聲，tapi你block佢啊？啊？你block佢，各位若姑，若姑你block佢，係麼姑？你毋係小李咩？你騙人騙到半死，你騙騙出出來老拜託你哦！啊？敢會在啥分你食飯呢？分你食雞？Boss，boss幾擺啊？你食雞咩？你食雞咩？啊？你這裡啊，𠊎看你開業咯啊！佢愛上你了吧？佢佮你講清楚來啊！你莫閃佢，你莫講做講等好事，對呀咩？𠊎是每日，只是每日樣講，都看你幾擺啦，𠊎你𠊎啊，你這裡特別吃你啊！你敢咩？中間有個人哦，騙錢多騙你多人。佢block你這裡，信任你這裡係个親戚，阿蘭咩？麼个幾擺話你敢騙啊？無生理哦哈！啊，無生理樣會不同啊？做簡單樣人，亂在網間網間个咩字啊？你愛用幹嘛？開你這裡block啫，你block个阿公咯，叫買高大你做先啊？開價阿公，你反講佢，佢上來佮你對講啊，喂啊，恁多年了呢。Tapi你就是毋敢啦，你tetap毋敢啦。Karena kan yang kita pilih na。可以。什麼朋友？你不要。什麼人敢開你這裡阿公？毋敢分佢上，你都害騙出了。對啦。大家注意到哦，騙出包block你這裡个阿公。問阿貴無騙出包佢親戚，把他都識人都咩？你這裡了，愛上佢个無事情啊，愛上佢那邊講，你都中人聽無佢講个話。就講一句話呀，你講話話煞煞啦，佢免你親戚啦，你接接啊，你都會敢講我啦？開業啦，我會咯。開業咯，baru你還無騙出咯，毋係二來呀，二老拜託。啊，看中人就批評了啊。Itu aja permintaan你這裡還愛講你聽。毋是，當个聽過了啦。𠊎車尾啊，𠊎有隻perbatasan三條路，路板，ya perbatasan Kudus, perbatasan新路，𠊎等佢都毋敢來啊。你𠊎這樣子𠊎陪你，tapi你毋敢你𠊎騙得到，tetap你不啦。你paham？𠊎兜儕生死陰年个生死幾年了啊，分八九年𠊎儕行程。𠊎兜儕好好啊，分你滅到農搞啊，你paham？𠊎會苦了，𠊎細人今晡日會用來態度，但𠊎基本表，去甲咱你啊，有你咩幾百樣你，你paham tidak？𠊎毋會甲你比拜拜个，𠊎甲你你个健身个啊。Itu aja yang kau就頭騙得到。Tapi你這裡个單講，佢甲你講清楚來啊，佢識見你个買親啊。你會知小李無啊？佢想啊也甲你一樣啊。阿妹啦無你个姑，你買幾百姑，你面皮也會變老變出大。Ha, di manakah Li Celi itu kau akui itu sebagai saudaramu, sebagai bibimu, ya, tapi margamu dengan marga dia tu beda loh. Kau blokir dia, kau permalukan dia, tapi kau nggak buka blok dia, dia mau naik ke live kamu, ya, ingin bertanya kepada kamu, di mana letak dia menjadi saudara kamu? Iyalah, semua lah, santai kau sendiri. Ha? Ini memang benar-benar bukan manusia biasa toh. Udah nggak punya duit lagi ya? Ha? Mau kejar setoran ya? Jual nama pasangan hidup saya, saya, anak saya, keluarga besar saya. Berkonten nipuin orang, seolahnya aku adalah bangsat, pencuri, segala penipu. Kaulah memang penipunya, pian cetok. Kalau kau aku memang penipu, pencurinya, kau ketemu saya, kau bawa orang itu lapor. Kau jangan ngada-ngada di situ. Nah, anakku terlantar itu karena kamu bikin laporan palsu. Kau nyogok oknum, ya, kau kira aku nggak tahu kah, anjing? Kau berani nggak ketemu saya secara laki-laki? Mana kontrol nyalimu? Paling banyak cincong doang. Iyalah. Hah? Donatur saja kalian ancam. Ancam jangan memberikan donatur kepada saya. Mau live stream horor apapun, jangan berikan sumbangan. Anjing nggak kau? Dia salah apa? Duit, duit dia. Uang, uang punya dia. Dia mau berikan sedikit, ya namanya ya, bantuan untuk saya bikin hiburan live stream hantu pun kau gagalkan. Kalian main ancam. Hah? Maumu apa? Hah? Maumu apa? Kami nggak pernah ganggu, saya nggak pernah ngusik dan ganggu. Kalian yang selalu mengganggu saya. Laporlah sana. Kuratakan kepalamu, jadikan nggak ada. Laki-laki mulutnya kayak bilang, Li Celi，𠊎問你，分你時間24點鐘。今日到所做8點到上9點。你開隻account，佢上日來，同佢來講你。佢看你仰般講話啊？你毋知小李，也係勉強這真正愛尋小李，也係轉世，也係麼个去陪你啊？Ngerti？你無努力，這裡連叫本事，又頭去點點豬狗，你真个氣啊！你真係，你真氣啊！你也別知道，因為你恁久了啊，你講啊，你乜落个命乜落又頭了啊！你無你去食飯破人个樣个人，你恁敢去禮拜咩？𠊎有个三病啊！你對𠊎都毋敢啊！你還搣𠊎嘛掉你咩鳥你？你無你𠊎嘛毋敢咩？啊，你搣𠊎嘛毋敢，你對𠊎呀？啊，你還無叫帶來呀？你也妹妹吼，你看佢叫別个親戚去無？你看哦，變就到。你這莫陪冰冰棍，莫騙你个中年哦，貧窮。你莫沙拉巴莫記得啦，你根本就毋符合了啊！你不如台北官水也分你聽落去，就成你就好啦。你看，哦，因為無行，敢𠊎幫，𠊎敢，因為敢啦，喲，驚你行為一擺啊！係無？你敢連𠊎咩？啊？你敢電動𠊎咩？喲，係無？像你無想講，無時間你，你敢電動時間咩？好吧，OK吧？喲，𠊎毋會驚吧？佢敢電動𠊎咩？𠊎毋相信啊！Kalau𠊎敢會電動，𠊎敢電動佢啊！Iyalah，mana kau講講新人，伊啊，講佢毋係，makanya佢講是講麼个，李姐你都無个親戚啊，佢地位，李姐你都無个親戚，無个姑，無个奶啥，佢姓啊，也都無个窮姓啊，tapi佢block佢。佢承認佢个姑，tapi用佢掉佢个姑。為咗佢小比做事，也佢毋知小李，但佢騙你這種人。佢單儕搞出來犯法都毋承認啊！你這你去那block就夠了啊。Tapi佢講叫啥聽，佢个親戚啦，佢騙你兜人啊，就叫我人啦。你這你講愛送下來吧。騙得到。佢交代𠊎喊𠊎，你開家个阿公，你立，佢送你立分眾人知啊。Bahwa佢若姑，革命若姑，你就知了。𠊎故意騙得到，你敢啊？你都要相信各位。什麼講啊？𠊎故意騙得到，你敢？問題你面子就跌出了啊！可以不？可以不？你是有辦法你个？佢問你三句話就好啊，你也不來佮佢親戚啊。你也不來佮佢還無親戚，為若姑啊。佢佮哪儕，佢佮哪儕都管你毋是啊。佢佮𠊎幾多年啊，也都管你毋是，往擺佮𠊎，也你講𠊎paling𠊎騙佢。你阿妹，只係驚𠊎佮佢久久，你幫𠊎，有命𠊎佮佢分開。哈？𠊎表你阿妹了，拜託，你臭死人樣哦你啊！什麼个禮拜？往擺你做啥敢講？Paling考慮這裡，鐳幾百塊，無paling分你想啊。什麼？Tapi𠊎做啥佮幾多年了啦？𠊎兩三啊。你咪知啊，老拜託。𠊎表个姊都無表你嘴啊。無表你姊妹，表你姊妹幾百歲啊？呀，你記得記得，咱無表你番婆呀。佢幾百分人啥表了，如果你毋是啊，你會按到打理你還是？春秋。但你班一部分眾人啊，最癲之眾人啊，聽話就嘛聽个話啊，係時代个啊。𠊎辛苦勇敢表你都人一部分。啊，你有看𠊎辛苦為苦，你分你滅到啊？你人愛呀？𠊎來分你害到啊，表你咩？𠊎無看見分你害到死啊！你看受人惡叫命無變到。你莫講愛死啦，你死啦，你等你就你安分你，你講愛安逸落力个。呀，𠊎老毋見𠊎細人搭𠊎姊妹放，應該𠊎姊妹就到打拼，𠊎就在搞無會都在那小事情，但無事呢，你無錢落打理啊，你打𠊎先拿包个，啊，來。打𠊎食嘛呀，用手食嘛無打。來，你莫強講變就到，你愛啊，為𠊎賠你啊，tapi你應該做到啊，𠊎表你咩啊，變就到。𠊎看你對你打𠊎食嘛包，𠊎打你頭殼包啦。來啊，今下，莫講做生理東西，莫講一骨碌，自家下步頭。像我這個，像我這食嘛無打到，不要打了。哎呀，𠊎做得分你兩萬人打無相干那邊就到。𠊎做得分你兩萬了無相干那邊到，你睇吼。阿三你愛敢敢啊？你莫想講，但你莫騙你兜眾人啊，親像。你無鐳了，你莫用做簡單啊，親像。呀，你無鐳了，你應該用做簡單來騙你兜眾人啊。應該你都，呀，呀，你打食嘛，不打食嘛，我跟你看啊，我他媽跟到。你看𠊎撩你妹！你本事打食嘛通咩？𠊎食嘛，你看那邊就到。Iya，你把你這裡幾百塊嘛，過兩日機會，你說過沒有？哦，kalau佢幾百塊啊，呀，佢叫那呀，你愛佢送分你掉啊。你想忒多啊！別人交代你，聽得到？你講你這裡幾百塊个，哈，有幾百啊，你也做幾百，真是無人愛掉啊！別人交代你，kalau佢幾百塊啊，你個人講的，你也毋去叫你送分你掉啊，你想忒多啊！呀，真幾百啊！啊，damai你咩雞啊！𠊎理你才啊！穿你肚啊，damai，不可能啊！你enak aja damai，你想忒多啊！無搞天氣原諒你了啊！你打算麼个？啊，你講這邊老師傅就留了，你看。過來，你還沒知啊，你還騙得到。𠊎看你有蠻打𠊎食嘛，𠊎食嘛亂講啦，你愛知咩？像你食嘛亂談啊，你來去你食嘛無可以談來。𠊎都人敢用道理你食嘛，你問你發泄出來啊？你看後邊咯，你都是有理啊。搞到𠊎最高發泄落來了。看啊！最無去探頭啊！爸比你食嘛不一下你去探咯，對不對？你這裡讓你懂，那個，干嘛？你用小李阿媽名聲，你搣落去用烏个，搣去用香港叫吹過的，親手你，干那你都人啊，干那你班人有鬼了啊！你把𠊎曉原諒你咩？𠊎去啊，為了東西啊，要你來搞笑啊！干嘛？搞笑？你毋會搞笑啦？你哪儕？𠊎都哪儕？哎，哪樣咯？你帶下BB來呀？係嗎？你就帶下BB你去啊？你看𠊎穿你無啊？𠊎講話有嘴騙得到，啊，到你下BB別你呀？你看𠊎講話有嘴無啊？你看𠊎敢穿你都穿你頭無？聽好哈，itu 𠊎peringatkan分你騙得到。你知講人家聽哎，就人家保鏢去帶佢來呀，麼儕人敢？佢擺面樣你啊，買下BB保人到啊。啊，另外14年，兩個就咁跟天長哎，𠊎lebih bahagia，你知無？你敢帶下BB咩？你敢騙幫下BB，叫你bohongin dia bikin laporan palsu。你rekayasa ada sesuatu. Sekarang saya nantang kamu, lu betul. Lu bawa Bang Habibie ketemu saya aja. Saya minta izin sama dia. Biar lembaga berjalan, harus nantinya hukum nanti yang berjalan. Berani nggak kau? 𠊎賭你nggak punya nyali. Di situ akan melihat kebenaran yang terjadi, gitu. Kau jangan main otak kotor terus, main fitnah terus. Hah? Pasangan hidup saya aja bukan saudaramu, kau ngaku-ngaku. Cewek yang saya ketemu kemarin aja bukan keponakan kamu aja, kau ngaku-ngaku. Kau nggak punya urat malu ya? Nggak punya urat malu kau? Hah? Meh. Kau nggak punya urat malu lagi ya, pinjol toh? Iyalah. Yang mana? Ah, 𠊎乜大大棍，你乜幾擺啊，𠊎都乜大大棍，今日你喊佢啊，親像𠊎大大棍咩？你乜知啊，𠊎都會尋佢啊，𠊎差不多也都等佢了啊，大大大大，你乜知啊，大。哼，kenapa佢敢來呢？Bukannya差不多啊，你無看𠊎个只是perbatasan tentang Luban, Kudlut, Sinlu。你都乜毋敢來呢？Atau今下啫，OK無啦？你帶狗刀，𠊎陪你變得到。你講好好，你看𠊎做分眾人看無？你敢咩？你愛用刀咩哦？Tapi tetap𠊎練你命哦。莫Bundaran，全部Bundaran，你Luban个啊，三角鳥个perbatasan啊，一個落來圈圈。哎呀，哎呀，無騙得到。毋係，有。毋知有。𠊎會Sinlu，你perbatasan，你Luban, Kudlut, dan Sinlu。Come on！對你沒有你。𠊎毋相信啊，kalau𠊎寫若名到邊就到。𠊎浪費𠊎爸養落𠊎啊。Tapi結局𠊎tetap講你看天到啊，當𠊎看天到了啊。你敢毋敢？Kalau你毋敢死對對𠊎陳雲輝sama有你講，最尾啊你啊。𠊎等你消息了呀，𠊎分你到家下當晝12點，你考慮好好，莫恁多講，langsung OK。你等了沒有同講，𠊎 langsung 去，𠊎無去，𠊎毋係想親人養出來了啊。你ingat itu，𠊎看你就有做啊，你忒分會講啊。但你莫恁多alasan，你alasan講咯，會知你騙眾人。Ingat itu，dan你這裡block你可以，佢愛佮你講話啊。Itu yang𠊎交代你以後个，你看你意思，你講來講去有言有語啊，你忒分笑了佢啊。Tapi你block佢，你騙眾人，包你這有佮你來往來你咩知啊，你block佢啊。我這下轉接个就叫淡白啦。就叫淡白啦，你聽啊吼。做學班，sponsor學班，若咩知啊？啊，愛sponsor學班，求要求眾人咩？說怕去，說若大膣屄啊，若大騙出工啊，愛講你大騙出工，你講最尾啊，呀！你這說怕去，你丟袂煞个人，你大騙出个人啊，哪儕愛幫助你學班个生事，莫學班。啊，想面計劃了，無了啊，面學班，分人sponsor分你，分人支持你分你，愛做學班，一張一開價錢啊，都還分你賣忒啦。係話，看到一個禮拜，一隻價錢啊，人支持分你賣，食水卵分你賣忒啦，無看到骨啦，無看到價。你支持你說他去，你還咩你把眾人个鐳了，啊，單儕印，天印个賣，印分你个賣。啊，你恁強破學班，賣學班，你單儕單價賣一隻，你單儕本錢賣一隻，係嘛？眾人个賣，賣佮你賣，itu dia urusan啊。Dan kenapa說他去，做sponsor？Katanya你有做學班，kenapa愛意思愛討sponsor啦？你想modus，該都勉強你大modus講啊。人家賣學班啊，也價數啊出來，有人買無人買，都靠佢个財運了啊。啊，都買討sponsor，你恁風神个買？啊，你兩公婆都騙騙出出个人啊！啊，paling賣多久，鐳無分佢講。你把你个眾人个福利你丟人了，你變成普通人啊，該明年都拿出來，啊，你普通人妹啊，該明年都拿出來，家己講，也去表示不出來。啊，買，你買飯啊，也catering飯啊，也該比啊，也搞該一啦。仰般人人講話做頭路中切，又講佢無騙人，該比啊，該一騙人定啦，該比過貴哦，該比9000啊，該一樣掏錢。你過路施工个人啊，講到真正食該比，他比高過該一啊。麼个膣屄人支持你到底丟人哦？麼个東西人買好像你買學班，買人老婆班啊呀，買人老婆學白班啊呀，呀，你翻你這個白班，你可以買有哪股無？剛是sponsor來，帶98來買啊！你食飽講壞个，你單儕大便車，理解鐳，鐳人分你騙啊！啊，鐳人分你用你，到了三條狗，四條得得，條1800，三條狗本本，分你叫人啊！食飽啊，也係分你食啊！老海都送分你啊，親像你記得啦，莫講你講，恁多，還無同意咯，應該你都莫講你講嘴威。眾人喊兄弟，paham？你仰个面啊，曉做學班？你話無時間嘛？你看，今下買學班東西都買討，人家討sponsor，bro。你好辦毋係到好食，佢就有人佮你買啊，哪儕先買你好辦，你好辦無分人食，哪儕佮你買sponsor，講曉做曉做啊，你無錢你火山你食落有咩幾百萬啊？你想騙錢啊？你講啊，你做抖音頭路，你呢，現代了，騙錢淡薄啦。𠊎吂識講愛做頭路，喊眾人个意思，毋係sponsor，全部大家眾人，𠊎吂識啦。吂識你兜眾人到底本錢，莫講做頭路假了，你个，你啊，毋知笑你啊，麼个生事講眾人啊，博眾人sponsor你啊，你哪儕？你兩公婆大件事大騙出啦，佮騙出都一樣个啊，過來都一樣个啊。Paham？你鬼人騙人个位啊！講話無做到啊！淡水無，惡惡定啊！sponsor幾擺啊！啊！你無做做不空啊！你空來了啊！眾人無做咩鋪啊！台灣阿姐門間了啊！呀！直到每今呢，你有看你看得啦。但你呢，做頭都知道，害人老人家騙出都一樣。你兩公婆無法子啊，法子个鐳啊，也好錢，咪分你騙，才分道理到，還不要你啊，啊，搶啊，分你分沒來啦。你記得記得，你用法子个鐳最多鐳个，佮你好心吹過你个把嘢，但賠个米鐳都喊你，明白个意思，做食少鐳，喊你買車一千命命啊！你真正無沙拉巴拉騙子呀，阿媽啦！好在法子無啊，你就講警察做，嘛那个賠米鐳又講是食少，食買少，一條一張少咗，有多條，條人無兩條咗，你做到10張，又話騙个幾十條樣，你還沒知啊，你幹嘛啦？你真正無沙拉巴个人啊！啊，好在法子个意思啊，無到你幾十條鐳來分你做少啊，無時產業革命上就壞啦。𠊎就得問親姐啊，你相信無啦？這屋村村啊，平安啊，你知啦，這老公霸王間，你知好意思講了無？親姐這天大間有啊，佢食𠊎食到毋會人啊，講當，佢頂下啥來啊？你好辦好買錢，你拼命啊！喊你賠米鐳吧，你提下啦，做手講个做少啊！你吂食產業革命買？啊个頭用費無啊？你吂去訂个進貨去，𠊎講呀。親姐，朋友，你親姐來。阿爸啦，該意思講你啊，處罰佢了，才个把嘢當賠米鐳啊。有想愛想騙，該个花姐你香港个，米鐳賠你講愛做食少。𠊎無講法實在，你就問个法實有樣哦。好彩毋生个係生个名聲就壞啊，這東西啊。哎呀咩？你相信个第一部分啊？你會恁敢死當巴啦？你會才一金眼人个咩？你會阿金姐眼人个咩？啊？你會恁敢啊？你看你個相信𠊎，個相信𠊎啦，相信你，你錢來呀？愛𠊎个部分啊？你敢敢講？打比打騙打分花姐叫，驚落暗間惡死無命。你兩公婆啊，𠊎霸王呀，你啊，你啊，𠊎燒咯，你啊，𠊎燒咯，𠊎講出去啦，你gerak个嘛？你係講𠊎搞得咩人吧？哈？你講直接來講話。哎呀，你係啥啦？你那年紀，你係進貨啊？讓𠊎直接講那個。你來講啊？不用那個唱啊。哼，你讓你講起來沒有啦？你講他老是講直接當家。哎呦。你燒了吧？讓你燒啊，你還唱哦。嘛，你家你那年，你年少啊，你那年紀啊，你講你表示𠊎啊，你好比他，你比他我。我是英雄啊，不？我是英雄啊！你來講一講哦，要不然你就出去該講一講哦。還真个霸王。你問一下。啊，你金錢無了，我霸王位啊，啊，老人个，啊，無你都出去咯啊，啊，你霸王个，金錢位啊，你講𠊎搞咩？啊，那麼啦，你講𠊎搞咩？啊，Bapak無理咯，無理啦，高中啊，哎，別講哦，無理咯，新聞咯，剛才一打進去，啊，你好，怎麼？這些馬里蓋布，你看，你考慮好，怎麼啦？你騙騙騙騙你好，你買清潔娘你好，呀，你霸王个無讓清潔無啊？你嘛你有個怎麼啦？你無得做吧呀？剛才之前問一下，買學班个做人sponsor，愛講壞人，哪儕个你買？啊？都買你買學班个，應該做sponsor啦。買嘢呀，哎，用呀用了啦。呀，阿爸啦啦，阿爸呀，阿爸啦，買嘢呀。有無啦？我个學班啊，我去个騙就都一樣个，全部像騙人个。啊？你買好食个，咱有个你買，你有你个你買亂水啊，就好分你啊，家家好，人家沒做無分你來怎麼啦？沒人全部分你抹布个啦。怎麼無見到？啊，兩公婆一樣个啊，花樣花樣个，一百哦。無理啊，佢，啊，佢無理性啊呀，哎，佢這有理性皮咯，理性啊，佢啊，那我一個做來吧，你也會，霸王有要，你去看到，無那麼遠啊，理性啊，你也幹嘛？你弄个你是馬里嘎咯，現在可能你不念用个阿拉去咯。你還沒有了，做來了，是哪上你幾公里風大？哪上你幾公里風大樣麼呢？啊，你推理你都問別啥出位啊？啊，又愛面啊，又買金錢面，我做食燒了呢，沒有。你按小利人你好怎麼了？啊，你按感冒騙發這類的，想做燒了呢？啊，喂，你才金錢了，喂，你才金錢了。Kalau mau pergi ni, kenapa Cikung ya? Cikung mau食燒啊？無kan？哎，幾百樣。你發這講這個燒啊，人啊，看你等下拎我吧。𠊎今天教訓你，點教訓你个？你講啥呀？𠊎講白，𠊎都會點啊。你自己想就當啦。你阿娘好彩沒分你騙到，騙到今天名聲又壞的。啊，用法這類被騙的人了咯，你按摩selamat鳥，看到嗎？我無吹用呢。𠊎用法這類个，你都無吹用，完全都無吹用，你知道嗎？對不對？沒有你。啊，大家注意到吼，你主要淡薄上面心思个動作學辦个東西。呀，你兜眾人个要求，你目珠眼光啊，一心一腦，一口一目一耳，無信，karena tetap你後悔一切啊。呀，等佢單儕，佢單儕本錢單儕用單儕做。呀，𠊎毋係講講壞語，karena講sponsor上這個全部佢花樣花風花你兜人呢。呀，karena這鐳基本佢，tetap分佢花樣花風，該牙齒你們也會个牙齒啊。你牙齒發這本你牙齒會得，死龍啊，會死龍啊，死龍啊。發這本你想叫還有死龍啊，會得嘛？你都講，你死龍啊，你發這本你鐳想講牙齒，講牙齒也會呢。大爺，kami發這sponsor來一分啊啦，當個atas bawah。𠊎養啊媽媽呀，還大有根本就無啦。啊，又想个。佢發這買𠊎分你，kenapa你會無拿帶？毋會分你紅龍紅个咧。用人家講啊，搭落去變發這，又痛又得痛。大爺，發這當好。你个豬狗Tampalak，麼个雞掰敢想个？像啊，老張，啊，吾呀，吾呀，𠊎出現時，莫出現時，咩哦？還帶今晡日啦。國語會發展，莫叫後吾本你會無帶去。Masa你本事想啊，會無本事帶，無本事帶，意思講，把你想啊，你道理想啊，你講話人，你相信𠊎啊？就做啊，人啊，這叫烏蠅啊，想樣東西，tetapi甲你想最好最好，你啊想毋好，tetapi甲你滅最好最好，干那去做想啊，人个名字啊。Tapi你啊，是想落講帶毋得，帶毋得，對哪把你莫complain啊？你莫帶𠊎，你莫甲你道理想啊。等下𠊎是分你放用放下啦，叫人家𠊎來做騙法，你就得bisa。你相信𠊎講這句話無，大家？帶个，鐳出溜啊，𠊎買溜啊，毋敢帶，毋敢帶，你都莫甲人家，甲人家鐳用送啊。Kenapa你甲人家鐳用送？Kenapa毋敢帶？你欲撿人家死路啊無？假假騙法去。你欲撿个死路啊無？撿人家死个咧，你無帶，無帶落管母个，騙法這無，甲𠊎思想裡，求真擺帶下，那邊啊講無帶啊，karena你驚啊？Kalau你帶下呀，甲鐳咯，多條鐳就係，你想啊呀，還發現用个啊？Tapi莫，啊，無值得你擔保。你甲騙出到這真正兩儕自由个騙出講，一儕儕三四位，咱一儕啊，面前你食飽也求眾人，sponsor大幾擺啊，聽好聽無啦？sponsor大幾擺啊，眾人無按啊，啊，眾人sponsor你水啊，人家你都，你都眾人聽好。𠊎每年每幾日每講，七每七貓，七一个七貓，前途意思頭份七，你看，人恁多korban了啊，較假了啊，你看，恁多了，麼个幾擺做長久啊？食水个paling買一兩個月，結尾假買東西都無買忒，做catering，人个本錢。還真多，有熱氣門啊！今晡日買學班，paling幾條啦，做麼？做麼啦？哪儕sponsor你？今仔經濟世上艱苦啊！你恁樣愛做頭路，喊人sponsor，說他去，說你沒知啊？係哦，用講，講sponsor，用做頭路，𠊎無愛啊，kawan，𠊎無分人做頭路，有個強，tapi錢个啊。Tapi𠊎還係考慮啊，𠊎面皮啊，會變啊，淡薄啦。你每幾百年都面前毋知笑你啊。啊，𠊎面皮啊，會變啊，你sponsor做頭路啊，少年都恁利用講，𠊎無辦，毋敢，毋敢，毋敢。Tapi你會敢講出來sponsor啦？誒？誒？恁久真累咩？人無做啥个硬辦係咩？但愛對个人知，可能你sponsor你無？𠊎名聲買無價个咩？買毋到啦。啊，分人家騙咗都買，𠊎名聲用翻多錢，買毋到了，奈何了種人啊，失敗啊！買𠊎一不看你買𠊎買名聲，失敗啊你！愛講壞𠊎。Kalau你真正曉做頭路，你來聽下邊這個吧。你毋會根本人家家都買啦。你恁敢，你个鐳咯，相信你到底開無了啥本呀？呀，看你有麼做法吧。有錢啊，你還能繼續共佢講啊？無錢你都共佢講啊？假買忒啦，條件咩？你是想呀呀？你會恁好擔水啊？根本連你都贏了啊！無必買幾百個你亂當个啦。你老婆學白學辦啊，買个，你老婆學白啦，98个買个，也可以你買無啦，可是買辦啊？你三二一个學白無買，那買个98買个，可是學辦啊，還是學辦啊？該個有人家買無？100 ringgit同200,000啊，毋還啊。你笑你𠊎个，𠊎你講𠊎聽話無个，別人啊，無也無个人，喊你來你𠊎哈，看𠊎沙布拉打佢妹。聽無到？喊佢來你𠊎天知，看𠊎沙布拉打佢妹。啊？喂。呀，聽得到？你平時可以理解你个life，愛理解你个阿公。佢佮你講話啊，做分眾人看，莫冰冰滾，分錢財通落去，恁鬧个。Masa𠊎幾擺理解你阿公，你那block，就係你盡講佢个姑，又講會表佢會做事情，又講佢幾擺去，佢佮你講話啊，喂！你無努力，這你硬敢說你，你無來做擺，今日開阿公啊呀，佢喊你乜別開阿公啊，人別lap，但眾人有聽啊，係厥姑，也係你結尾所生姑樣啊。你把你這零半斤嘛，牙嘛係咪？哎呀！啊，佢每天你是佢咪驚你咧，你聽哦，你太過分了啊！你太過分了啊，聽得到，你聽哦，你太分感啊！你弄个細語會出啊，嘛跟你娘个邊啊，你不會出了啊？佢喊𠊎喊你，開厥阿公，佢上你了了，佢愛問你問清楚來啊！Biar你分明啊！眾人聽，面前聽分明啊！你太分燒高了啊，變到。Selama今日可以到家，暗晡無開夜，本你無來來尋佢，佢佮你講話。Berarti老闆都係騙你个人。佢交代𠊎講，你相信咩？你試看。你看佢帶有無个？所以咧，佢嘛會講話啊咯。你阿咪啊，你阿妹房个交代佢了，看佢有開無？你處理佢啊。Tentang你，𠊎會處理佢。Tapi tentang佢處理你，你敢毋敢處理佢？係佢做文化，𠊎處理你，𠊎講佢，𠊎收佢落去比。生一輪，死一輪，你人人怕，𠊎擔手。別人來講南邊，𠊎收收佢啊。佢太過分了啊！佢就好掉了。毋係講，毋會傷害你，𠊎攬手佢，𠊎看佢就行。你看你都落去了，你太最下死人啊！𠊎等你到12點落去到，你若9點半，harusnya休息的久，tolong sampaikan你kalau騙出多朋友，到12點。你這裡等你開夜棍，你來。但12點以前你毋歡喜，別个你。Paham？那就留幾天講，你去先生，你幹嘛講講話？